2 వీక్స్ బ్యాకే జలుబు దగ్గు వచ్చి తగ్గిపోయింది మా బాబుకి. ఇప్పుడు మళ్ళీ స్టార్ట్ అయింది. ఇలా ఫ్రీక్వెంట్గా కోల్డ్ కాఫ్ ఎందుకు వస్తుంది? హాయ్, దిస్ ఇస్ డాక్టర్ కృప, పీడియాట్రిషియన్ ఫ్రమ్ హయత్ నగర్. సో రీసెంట్ టైమ్స్లో వినిపించిన వన్ ఆఫ్ ద కామన్ క్వశ్చన్ అనమాట ఇది. ఊరికే జలుబు దగ్గు ఎందుకు వస్తుంది అని. అయితే మీరు ఇది తెలుసుకోవాలి. less than 5 years లో పిల్లల్లో, అంటే 5 ఏళ్లలో పిల్లల్లో సంవత్సరానికి 8 నుంచి 10 సార్లు జలుబు దగ్గు రావడం అన్నది నార్మల్. ఎందుకు అంటే వాళ్ళ బాడీకి ప్రతి వైరస్ కొత్తనే. ఎన్విరాన్మెంట్లో కొన్ని లక్షల వైరస్లు ఉంటాయి. సో వైరస్కి ఎక్స్పోజ్ అయినప్పుడల్లా వాళ్ళ ఇమ్యూన్ సిస్టమ్ అప్పుడే డెవలప్ అవుతుంది కాబట్టి యాంటీబాడీస్ ఫామ్ చేసుకొని దాంతో ఫైట్ చేస్తూ ఉంటుంది. సో ఆ క్రమంలో ఈ సిమ్టమ్స్ కనిపిస్తాయి. సో కొత్త వైరస్ వచ్చినప్పుడల్లా ఇలా యాంటీబాడీస్ ఫామ్ చేసుకొని వాళ్ళ ఇమ్యూనిటీ స్ట్రాంగ్ అయ్యి ఫ్యూచర్లో ఈ ఇన్ఫెక్షన్ ఫ్రీక్వెన్సీ అనేది తగ్గిపోతుంది. అంతేగాని మా బాబు చాలా వీక్గా ఉన్నాడు, ఇమ్యూనిటీ తక్కువగా ఉంది అని అనుకుంటుంటారు కొందరు పేరెంట్స్. అలా అనుకోకండి, ఇది నార్మల్. మరి ఇలాంటి టైంలో ఏం హెల్ప్ చేస్తుంది అంటే కొంచెం ఇమ్యూనిటీ బూస్టింగ్ ఫుడ్స్, అంటే ఇంట్లో చేసిన ఫుడ్, ప్రాపర్ హోమ్ కుక్డ్ మీల్స్ విత్ ప్రాపర్ వెజిటబుల్స్, గ్రీన్ లీఫీ వెజిటబుల్స్, ఫ్రూట్స్, డ్రై ఫ్రూట్స్ అండ్ హైడ్రేషన్, వాటర్ ఎక్కువగా తాగించడము, జంక్ అవాయిడ్ చేయడము, ప్రాసెస్డ్ ఫుడ్స్, కూల్ డ్రింక్స్ ఇలాంటివి అవాయిడ్ చేయడం, ఇలాంటివి చేస్తే సిక్నెస్ ప్రొలాంగ్ అవ్వకుండా వాళ్ళు రికవర్ అవుతారు. ఐ హోప్ ఇట్ హెల్ప్స్. థ్యాంక్ యూ.